ఆ యేసు ఆరాണ്. ఇప్పుడు యేసు ప్రభువారు ఎవరండి? ഒന്ന് మొట్టమొదటిగా చూసాం, యేసు మతస్థాపകనല്ല. ఆయన మత స్థాపకుడు కానే కాదు. രണ്ട് రెండవది, యేసు రాష్ట్ర స్థాపകനല്ല. ఆయన ఒక రాజ్యానికి నేతృత్వం వహించే నాయకుడు కానే కాదు. యేసు ഒരു యోగిയല്ല. యేసు ప్రభువారు ఒక యోగియో లేదా సన్యాసి అవతారం ఎత్తిన వ్యక్తి కానే కాదు. ఆ యేసు మత గురువല്ല. యేసు ప్రభువారు మత గురువు కానే కాదండి. ആ യേശുക്രിസ്തു അവൻ യാതൊരു വിധത്തിലും പറഞ്ഞാൽ അവനൊരു സന്ദർശകനല്ല എന്ന് പറഞ്ഞാൽ പുണ്യ സ്ഥലം നോക്കി സന്ദർശിക്കുന്നവനല്ല. యేసు ప్రభువారు ఒక సందర్శక తీర్థయాత్రలు చేసే ఒక సందర్శకునిలాగా వచ్చి యాత్ర చేసే వ్యక్తి కానే కాదు. തീർത്ഥാടകനല്ല. ఆయన తీర్థయాత్రలు చేస్తూ మనల్ని దర్శించిన వ్యక్తి కాదండి. మత గురువല്ല. మత గురువు కాదండి. గ్రంథకర్తావല്ല. ఆయన ఒక పుస్తకానికి నేతృత్వం వహించిన వ్యక్తి కాదండి. ఇదొందువల్ల యేసు. ఇదేమి కానే కాదండి. యేసు మత గురువల్ల. యేసు ప్రభువారు మత గురువు కాదు. మత స్థాపకనല്ല. మత స్థాపకుడు కాదు. రాష్ట్ర స్థాపకనല്ല. ఆయన రాజ్యానికి నేతృత్వం వహించిన నాయకుడు కాదు. తత్వచింతకనല്ല. ఆయన తత్వానికి ఉపదేశం ఇచ్చే నాయకుడు కానే కాదు. సాహిత్యకారునల్ల. ఆయన సాహిత్యాలు చెప్పి దానిపై ఆధారపడిన వాడు కానే కాదు. యోగి అల్ల. ఆయన ఒక యోగిగా నివసించిన వాడు కాదు. പിന്നെ യേശു ആരാണ്? మరి అయితే యేసు ప్రభు ఎవరండి? പിന്നെ యేసు ఆరాണ്? ఈ యేసయ్య ఎవరు? നമുക്ക് ചോദിക്കാം, യേശുവേ അങ്ങ് ആരാണ്? మనం అడుగుదాం, యేసయ్య నువ్వు ఎవరు అని అడుగుదాం. యేసు പറയട്ടെ മറുപടി. యేసు ప్రభువారు ఆ జవాబు యేసు చెప్పారు. പറയുകയാണ്, యేసయ్య చెప్తూ ఉన్నారు, ഞാൻ വഴിയും സത്യവും ജീവനുമാകുന്നു. యేసు ప్రభువారు చెప్పారు, నేనే జీవాన్ని, మార్గాన్ని, సత్యాన్ని అని. హల్లెలూయా, ഹല്ലേലൂയ, హల్లెలూయా. ഹല്ലേലൂയ. എന്റെ പ്രിയപ്പെട്ടവരെ, യേശു ആരാന്ന് നിങ്ങൾ അറിയാതെ പോകരുത്. యేసయ్య ఎవరు అని తెలియకుండా ఎవరిక్కడి నుంచి దయచేసి വഴിയും వెళ్ళవద్దు. സത്യവും ജീവനുമാകുന്നു. ఆయన జీవము, సత్యము, మార్గమై ఉన్న దేవుడు. നിങ്ങൾ ഒരു വഴി അന്വേഷിക്കുന്ന വ്യക്തി ജീവിതമാണോ? మీరు ఒక మార్గాన్ని అన్వేషిస్తున్న వ్యక్తియా? നിങ്ങൾ അന്വേഷിക്കുന്ന വഴി ഏതാണ്? మీరు అన్వేషించలేదే వెదుగుచున్న మార్గం ఎక్కడ? സ്വർഗത്തിൽ നിന്ന് ഭൂമിയിലേക്ക് വഴിവെട്ടിയവൻ, ഭൂമിയിൽ നിന്ന് സ്വർഗത്തിലേക്ക് വഴിവെട്ടിയവൻ യേശു മാത്രം. భూమి మీద నుంచి పరలోకానికి, పరలోకాన్ని నుంచి భూమి మీదకి మార్గాన్ని తయారు చేసిన ఒక వ్యక్తి ఉన్నారంటే ఆయన ప్రభు అయిన యేసుక్రీస్తు. അവൻ ജീവനാണ്, മാർഗമാണ്. ఆయన జీవమై ఉన్నారు, మార్గమై ఉన్నారు. തീർന്നില്ല പ്രിയപ്പെട്ടവരെ. అక్కడ అయిపోలేదండి. നമുക്ക് എത്ര മരണം ഉണ്ടെന്നറിയാവോ? మనకి ఎన్ని మరణాలు ఉన్నాయో తెలుసా? മരണം എന്ന് പറഞ്ഞപ്പോ തന്നെ എല്ലാവരും പേടിക്കാൻ തുടങ്ങി. మరణం అన్నప్పుడు అందరికి భయం వచ్చేసిందంట. മരണത്തെ പേടിയുള്ള എത്ര പേരുണ്ട്? మరణం అంటే భయం ఉన్న వాళ్ళు ఎంతమంది ఉన్నారు? അപ്പൊ ഇങ്ങോട്ട് നോക്കിയിരുന്നാ മതി. మీరు- പേടി. ఒకసారి ఇలాగంటే అందరూ చూడండి ఎంతమందికి భయం ఉందో രാമൻ తెలుసు. പറഞ്ഞാട്ടെ, ഹല്ലേലൂയ പറഞ്ഞാട്ടെ, అందరూ హల్లెలూయా చెప్దాం. ഹല്ലേലൂയ പറഞ്ഞാട്ടെ. అందరూ హల్లెలూయా చెప్దాం. നമുക്ക് മരണത്തെ പേടിക്കേണ്ട ആവശ്യമില്ല. మనము మరణానికి భయపడవలసిన అవసరమే లేదు. നമുക്ക് 3 വീടുള്ളതുപോലെ 3 മരണമുണ്ട്. మనకి 3 ఇల్లులు ఉన్న రీతిలోనే 3 మరణాలు ఉన్నాయి. ഒന്നാമത്തെ മരണത്തിന്റെ പേര് ആത്മീക മരണം. మొట్టమొదటి మరణం పేరు ఏంటంటే ఆత్మ మరణం లేదా ఆత్మిక మరణం. അകത്തെ മനുഷ്യന്റെ മരണമാണ് ആത്മീക മരണം. మన అంతరంగ ముందు ఉన్న వ్యక్తి లేదా ఆత్మ చనిపోవడాన్ని ఆత్మిక మరణం అంటారు. രണ്ടാമത്തെ മരണമാണ് ഈ ശരീരം വിട്ടുപോകുന്ന, ഈ ഭൂమి വിട്ടുപോകുന്ന മരണം. రెండవ మరణం ఏంటంటే ఈ శరీరాన్ని వదిలి వెళ్ళిపోవడం లేదా చనిపోవడాన్ని మరణం, రెండవ మరణం అంటారు. മൂന്നാമത്തെ മരണം ഇവിടെ സംഭവിക്കുന്നതല്ല. മൂന്നാമത്തെ മരണത്തിന്റെ പേരാണ് നിത്യമരണം. మూడవ మరణం అది ఇక్కడ జరగట్లేదు కానీ అది జరుగుతుంది. అది ఎక్కడంటే నిత్య మరణం అని. ഒന്നാമത്തെ മരണം കൊണ്ട് നമുക്ക് ഇവിടെ ജീവിക്കാം. మొదటి మరణము అయినా కూడా మనం ఇక్కడ జీవిస్తాము. രണ്ടാമത്തെ മരണം കൊണ്ട് നമ്മൾ ഈ ഭൂമി വിടേണ്ടി വരും. రెండవ మరణం జరిగితే ఈ భూమి వదిలేసి వెళ్ళిపోతాం. മൂന്നാമത്തെ മരണം എന്ന് പറഞ്ഞ നിത്യ നരകത്തിലേക്ക് നമ്മെ തള്ളുകയാണ്. మూడవ మరణం జరిగింది అంటే మనం ఎక్కడికి వెళ్తామంటే నిత్య నరకానికి వెళ్ళిపోతాం. അപ്പൊ ആ മരണത്തിൽ നിന്ന് നമ്മെ രക്ഷിക്കാൻ യേശു ചെയ്തത്, യേശുവിനോട് ചോദിക്കാം, അങ്ങ് ആരാണെന്ന് ചോദിച്ചാൽ യേശു మనం యేసయ్యని నీవు ఎవరు అని అడిగితే యేసు ప్రభువారు చెప్తున్నారు ఇక్కడ, నేనే జీవను పునరుద్ధానమని. ജീവൻ തന്ന് പുനരുത്ഥാനം നമ്മെ രക്ഷിക്കുന്നവനാണ്. మనల్ని జీవములో నుంచి
పునరుత్థానంలోనికి నడిపించే దేవుడే ప్రభు అయిన എന്റെ యేసు. പ്രിയപ്പെട്ടവരോട് വിളിച്ചു പറയട്ടെ, യേശു കർത്താവ് ആരാന്നറിയാമോ? മരണത്തിനപ്പുറത്തേക്ക് നമ്മെ നയിക്കാൻ കൊള്ളാവുന്നവരാണ്. యేసు ప్రభు ఎవరు అని మీకు ప్రశ్న ఉన్నట్లయితే ఇదిగో నేను తెలియచేస్తున్నది ఏంటంటే మరణము అవతలున్న నిత్య జీవములోనికి నడిపించేవాడే ప్రభు అయిన നമ്മെ యేసు. മരണത്തിനപ്പുറത്ത് കൊണ്ടുപോകാൻ പറ്റിയ ആരും തന്നെ ഭൂമി വന്നിട്ടില്ല. మరణాన్ని నుంచి అవతలకు తీసుకెళ్లే ఏ వ్యక్తి భూమి మీద ఇంతవరకు നമ്മൾ లేడండి. വിചാരിച്ചവരെല്ലാം മരിച്ചു, അടക്കപ്പെട്ടു. మనం అలా చేస్తామని చెప్పిన వారిని చూసినట్లయితే వాళ్ళు చనిపోయారు, వారి చరిత్ర പക്ഷെ ముగించబడ్డది. యేసు కర్ത്താവിനെ നോക്കിയേ, മരിച്ചു, അടക്കപ്പെട്ടു, ഉയർത്തെഴുന്നേറ്റു. అయితే యేసు ప్రభు వారి చరిత్ర చూడండి. ఆయన జన్మించారు, ఆయన చనిపోయారు, ఆయన మరలా పునరుత్థానుడై ఆయన അവർ వెళ్ళారు. യേശു മരിച്ചു ജനിക്കുക മാത്രമല്ല, ജനനത്തിന് ശേഷം മരിക്കുകയും ചെയ്തു. മരിച്ചു, കല്ലറയിൽ അടക്കപ്പെട്ടിട്ടില്ല. ആ കല്ലറയിൽ നിന്ന് അവൻ പുനരുത്ഥാനം പ്രാപിച്ചു. చూడండి, యేసు ప్రభు వారు పుట్టారు, ఆయన చనిపోయారు, చనిపోయి అక్కడే ఉండలేదు, కానీ ఆయన యొక్క శవము పెట్టిన స్థలము ఇప్పుడు ఓపెన్ చేయబడి ఉంది. ఆయన పునరుత్థానుడయ్యారు. హల్లెలూయా. യേശു പറയുന്നു, ഞാൻ പുനരുത്ഥാനവും ജീവനുമാകുന്നു. యేసు ప్రభు వారు చెప్తున్నారు, నేనే జీవము పునరుత్థానమై ఉన్నానని. ഞാൻ എന്റെ പ്രിയപ്പെട്ടവരോട് ചോദിക്കുന്നു, നിങ്ങൾക്ക് ഈ യേശുവിനെ വേണ്ടേ? నా ప్రియ దేవుని బిడ్డలారా, ఈ యేసు ప్రభు మీకు కావాలి. ഒരു ജനനം കൊണ്ടാടിയത് കൊണ്ട് നമുക്ക് ഒരു ഗുണവും ഉണ്ടാകില്ല. ఒక జన్మ లభించింది కాబట్టి దానితో సంతోషిద్దామంటే దాని వల్ల లాభం లేదు. എന്നാൽ ആ ജനനം എന്തിനാണെന്ന് വിചാരിച്ച് നമ്മൾ കൊണ്ടാടിയാൽ അതിന്റെ ഒരു അനുഗ്രഹം നമുക്കുണ്ട്. అయితే ఎందుకు పుట్టాము అని ఆలోచించి దాన్ని గమనించినట్లయితే దాని వల్ల మనకు సంతోషం లభిస్తుంది. അപ്പൊ യേശുവിന്റെ ജനനം കൊണ്ടാടിയാൽ മാത്രം പോരാ, യേശുവിനെ യഥാർത്ഥമായി തിരിച്ചറിയാൻ നാം തയ്യാറാകണം. మనం యేసయ్య పుట్టారని సంతోషించడం కాదు, గాని ఆయన హృదయపూర్వకంగా మనము స్వీకరించే వారిగా ఉండాలి. യേശു പുനരുത്ഥാനം ചെയ്തവനെ പോലെ പ്രധാനപ്പെട്ട ഒരു കാര്യം പറയാം. యేసు ప్రభు వారు పునరుత్థానుడైనట్లుగా ఉన్న ఒక విషయాన్ని మనం చూద్దాం. അവൻ വീണ്ടും വരും, ఆయన మరలా రాబోతున్నారు. വീണ്ടും വരും. ఆయన మరలా రాబోతున్నారు. ഞാൻ എന്റെ പ്രിയപ്പെട്ടവരോട് ഇവിടെ പറഞ്ഞു നിർത്താം, യേശു വീണ്ടും വരും. నా మాటలు నేను ముగించబోతున్నాను. యేసు ప్రభు వారు అతి త్వరగా మరలా ഒരു రాబోతున్నారు. പക്ഷെങ്കിൽ 2025 ഡിസംബർ മാസം ക്രിസ്മസ് ആഘോഷിക്കാൻ നമുക്ക് കഴിഞ്ഞെന്ന് വരില്ല. ఒకవేళ మనకి 2025లో ఈ విధంగా క్రిస్మస్ జరుపుకుంటామో లేదో తెలియకపోవచ్చు. യേശു എത്ര വേഗം വരും. యేసు అతి త్వరగా రాబోతున్నారు. ഇന്ന് രാത്രി ഉറങ്ങാൻ പോകുന്നതിന് മുമ്പ് ഒരു തീരുമാനമെടുക്കണം. ആ యేసు കർത്താവിനെ ഞാൻ രക്ഷകനായി സ്വീകരിച്ചിട്ടുണ്ടോ? ఈ రాత్రి మీరు నిద్రలోనికి వెళ్లే ముందు ఒక ప్రశ్న మీరు వేసుకోవాలి. నేను ఆ యేసయ్యని నేను సొంత రక్షకునిగా స్వీకరించానా అని. കർത്താവെ, ഞാൻ അങ്ങയുടെ ജനനം കൊണ്ടാടിയിട്ടുണ്ട്. ప్రభువా, నీ యొక్క జన్మదినాన్ని నేను సంతోషంగా గడిపానయ్యా. അങ്ങയുടെ ജനന ദിവസം ഞങ്ങൾ കേക്ക് മുറിച്ച് പങ്കിട്ടിട്ടുണ്ട്. నీ యొక్క జన్మదినమందు కేక్ కట్ చేసి సంతోషించాం తండ్రి. പക്ഷെ അങ്ങേ എന്റെ ഹൃദയത്തിൽ ഞാൻ സ്വീകരിച്ചിട്ടില്ല. అయితే మిమ్మల్ని నా హృదయంలోనికి నేను ఆహ్వానించలేదే. ഞാനൊരു കാര്യം പറയാം, നിങ്ങളുടെ കൊച്ചു ഹൃദയമുണ്ടല്ലോ, నేను ఒక విషయం చెప్తున్నాను, మీకు ఒక చిన్న హృదయం ఉంది చూడండి. 12 മണിക്കൂർ കൊണ്ട് 12 గంటల్లో 1,03,829 പ്രാവശ്യം ഇടിക്കുന്ന ഹാർട്ട്. 1,03,229 సార్లు ఆ హృదయం కొట్టుకుంటుందంట. ഇങ്ങനെ ഇടിച്ചോണ്ടിരിക്കുക. అది ఇన్ని నిమిషాలు ఇన్ని గంటలు అలా కొట్టుకుంటూనే ఉంది. നിങ്ങളൊന്ന് കൈ ചുറ്റിപ്പിടിച്ചേ. మీ చెయ్యిని ఒకసారి ఇలా పట్టుకోండి అందరూ. നിങ്ങളുടെ ഈ കൈയുടെ മുഷ്ടിയുടെ വലിപ്പമുണ്ട് നിങ്ങളുടെ ഹൃദയത്തിന്. మీ హృదయానికి ఎంత రూపం ఉందంటే మీ యొక్క చెయ్యి గుప్పిలి అంత మాత్రమే ఉంది. അമ്മയുടെ ഉദരത്തിൽ ജനിച്ച് 2 ആഴ്ച കഴിഞ്ഞപ്പോൾ രൂപീകൃതമായതാണ് ഹൃദയം. అమ్మ గర్భములో పుట్టిన 2 వారాల తర్వాత ఈ హృదయం రూపీకరించబడ్డది. ആദ്യം രൂപീകൃതമായ ഹാർട്ടാ. మొదటి రూపీకరణ మీ హార్టేనండి. അന്നേരം ഇടിക്കാൻ തുടങ്ങിയതാ. అప్పుడు ప్రారంభించబడ్డది ఈ హృదయం కొట్టుకోవడం. ഇപ്പൊ ഇവിടെ ഇരുന്ന് പ്രസംഗം കേൾക്കുമ്പോഴും ഹാർട്ട് ഇടിച്ചോണ്ടിരിക്കുക. ఇక్కడ మీరు కూర్చుని ప్రసంగం వింటున్నప్పుడు మీ హృదయం కొట్టుకుంటూ ఉంది. ടപ്പ് ടപ്പേന്ന് ഹൃദയം ഇടിക്കുക. టపా టపా అని కొట్టుకుంటూ ఉంది. ടപ്പ് ടപ്പേന്ന് ഹൃദയം ഇടിക്കുക. కొట్టుకుంటుందో లేదో చూడండి. ഒരു പ്രാവശ്യം ഇടി നിന്നാലോ, ఒక్కసారి ఆ టపా టపా కొట్టుకోవడం ఆగిపోతే ఎలా ఉంటది? തീർന്നു, అయిపోయింది. തീർന്നു. ഹാർട്ടിന്റെ ഇടുപ്പ് ഭയങ്കരമാണ്. కాబట్టి హృదయ స్పందన చాలా గొప్పదండి. നമ്മുടെ ശരീരത്തിന്റെ ഏറ്റവും പ്രധാന കേന്ദ്ര ബിന്ദു ഹൃദയമാണ്. మన శరీరానికి ప్రధాన కేంద్ర బిందువు మన హృదయం. യേശു പറയുന്നു, എന്റെ ഹൃദയം നിന്റെ ഹൃദയം എനിക്ക് വേണ്ടി തരുമോ? చూడండి, ప్రభు చెప్తున్నారు, నీ హృదయాన్ని నా కొరకు ఇస్తావా అని అడుగుతున్నారు. നമുക്ക് വേണ്ടി സ്വർഗ്ഗലോകം വിട്ട് താണഭൂമിയിലേക്ക് വന്ന
ഈ യേശു കർത്താവിന് വേണ്ടി ഹൃദയം കൊടുക്കാൻ ആരുണ്ട്? పరలోకాన్ని సర్వాన్ని వదిలి భూమిలోకి వచ్చిన ఆ యేసయ్యకి ఈ చిన్న హృదయాన్ని ఇవ్వడానికి ఎంతమంది సిద్ధం? യേശു വേറെ ഒന്നും ചോദിക്കുന്നില്ല. యేసయ్య వేరేం అడగట్లేదండి. നിങ്ങളുടെ വസ്തു ചോദിക്കുന്നില്ല. మీకున్న ఆస్తి ఆయన అడగట్లేదు. നിങ്ങളുടെ വീട് ചോദിക്കുന്നില്ല. మీ ఇల్లు ఆయన అడగట్లేదు. നിങ്ങളുടെ സമ്പത്ത് ചോദിക്കുന്നില്ല. నీకున్న సంపద లేదా ధనాన్ని ఆయన అడగట్లేదు. നിന്റെ ഹൃദയം എനിക്ക് തരാമോ? నీ హృదయాన్ని నాకు ఇస్తావా అని ఆయన ഒന്ന് అడుగుతున్నాడు. പറയാമോ? ఒకసారి మనం സ്വർഗലോകം വെടിഞ്ഞ് താണഭൂമിയിലേക്ക് വന്ന യേശു ചോദിക്കുന്നു, നിന്റെ ഹൃദയം എനിക്ക് വേണ്ടി തരാമോ? ప్రభు అడుగుతున్నారు, పరలోకాన్ని వదిలి సమస్తాన్ని వదిలి నిన్ను అడుగుతూ ఉన్నారు, నీ హృదయాన్ని నాకు ఇస్తావా అని. യേശു ജനിച്ചത് തന്നെ ഇനി പുൽക്കുട്ടിൽ വാഴാനല്ല. యేసు జనిച്ചത് ഇനി നമ്മുടെ ഹൃദയത്തിൽ വാഴാനാണ്. యేసు ప్రభు వారు పుట్టింది మన యొక్క పశువుల గూడు తయారు చేసి అందులో చిన్న బొమ్మగా ఉండడానికి కాదు, కానీ మన హృదయంలో నివసించడానికి ఆయన ఇష్టపడుతున్నారు. നമ്മുടെ ഹൃദയം യേശുവിന് വേണ്ടി കൊടുക്കണം. మన హృదయాన్ని ప్రభువుకి మనం ఇవ్వాలి. ഇന്ന് ഞാനൊരു യാഥാർത്ഥ്യം വിളിച്ചു പറയാം. ఒక విషయాన్ని మీ అందరికీ నేను യേശുവിന് తెలియజేస్తున్నాను. വേണ്ടി ഹൃദയം കൊടുത്തവർക്കെല്ലാം ఆనందం ഉണ്ടായിട്ടുണ്ട്. యేసయ్య కొరకు ఎవరైతే తమ హృదయాలను ఇచ్చారో వారందరికీ సంతోషము. അവരുടെ కుటుంబం അനുഗ്രഹിക്കപ്പെട്ടു. వారి కుటుంబాలు దీవించబడ్డాయి. അവരുടെ തലമുറ അനുഗ്രഹിക്കപ്പെട്ടു. వారి బిడ్డలు వారి తరాలు അവരുടെ ఆశీర్వదించబడ్డాయి. ഭവനത്തിന്റെ മദ്യപാനം മാറി. అటువంటి వారి కుటుంబాల్లో బాగా మద్యపానం చేసేవారు మార్చబడ్డారు. അവരുടെ ഭവനത്തിന്റെ ശാപം മാറി. వారి కుటుంబాల్లో ఉన్న శాపం పోయింది. അവരുടെ കുടുംബത്തിന്റെ കെട്ടുകൾ അഴിഞ്ഞു. వారి కుటుంబాల్లో ఉన్న బంధకాల నుంచి వారు విడుదల അവരുടെ పొందారు. ജീവിതത്തിന്റെ എല്ലാ വഴികളും ദൈവം തുറന്നു കൊടുത്തു. వారి జీవితాలకు అవసరమైన ఆశీర్వాదకరమైన ద్వారాలన్నీ దేవుడు ആ తెరిచాడు. കർത്താവിന് വേണ്ടി നമുക്ക് ഹൃദയം കൊടുക്കാം. అటువంటి ఆ గొప్ప దేవునికి കീർത്തി హృదయాన్ని తెరుద్దామా? കീർത്തി ശീരിയിൽ കിടന്നവൻ നമ്മുടെ കൊച്ചു ഹൃദയം ചോദിക്കുകയാണ്. ఈ యొక్క ఈ చిన్న കൊച്ചു ഹൃദയം ചോദിക്കുകയാണ്. మన ఈ చిన్న హృదయం మనల్ని అడుగుతుంది. ഈ ക്രിസ്മസ് ദിവസം നമുക്ക് കർത്താവിലേക്ക് ഒന്ന് കടന്നു വരാം. మనం ఈ ప్రభువులోనికి వెళదామని നമുക്ക് എല്ലാവർക്കും ദൈവസ്ഥലിൽ എഴുന്നേറ്റ് നിൽക്കാം. మనమందరం లేచి నిలబడదామండి. എല്ലാവർക്കും എഴുന്നേറ്റ് നിൽക്കാം. మనమందరం లేచి నిలబడదాం. హల్లెలూయా. స్తోత్రం. യേശു കർത്താവ് നമ്മുടെ നടുവിലാകനായി വന്നിട്ടുണ്ട്. యేసు ప్రభువారు మన మధ్యలో సంచరిస్తూ ఉన్నారు. പ്രിയപ്പെട്ടവരെ, ഞാനൊരു യാഥാർത്ഥ്യം നിങ്ങളോട് വിളിച്ചു പറയട്ടെ. నేను ఒక గొప్ప సత్యాన్ని మీతో తెలియచేస్తున్నాను. നമ്മൾ എത്ര പേര് ഇനി കാണുമെന്ന് നമുക്ക് പറയാൻ കഴിയില്ല. మనం మరలా ఒకరినొకరిని చూచుకుంటామో లేదో కూడా మనకి తెలియదు. നിങ്ങൾ ഇന്ന് രാത്രി യേശുവില്ലാതെ വീട്ടിലേക്ക് പോകരുത്. అయితే ఈ రాత్రి మీరు యేసయ్యను తీసుకోకుండా మీ హృదయంలోనికి మీ గృహాలకు తిరిగి వెళ్ళవద్దు. അതുകൊണ്ട് നിൽക്കുന്ന വ്യക്തിയോട് ചോദിക്കണ്ട. ప్రక్కనున్న ఆ వ్యక్తిని మీరు అడగవద్దు. മാതാവിനോടോ പിതാവിനോടോ ചോദിക്കണ്ട. మీ అమ్మ నాన్నల్ని మీరు అడగవద్దు. സഹോദരി സഹോദരങ്ങളോട് ചോദിക്കണ്ട. మీ యొక్క అక్క చెల్లెళ్ళు అన్నదమ్ములను అడగవద్దు. നിങ്ങൾ വ്യക്തിപരമായി പറ, യേശുവേ എനിക്ക് അങ്ങനെ വേണം. మీరు వ్యక్తిగతంగా యేసయ్యతో చెప్పండి, యేసయ్యా మీరు నాకు కావాలి అని. എനിക്ക് വേണ്ടിയാണ് അങ്ങ് താണഭൂമിയിലേക്ക് വന്നത്. నా కోసమే ఈ లోకానికి వచ్చావయ్యా అని എനിക്ക് చెప్పు. വേണ്ടിയാണ് അങ്ങ് മനുഷ്യവേഷം എടുത്തത്. నా కొరకే నీవు మనుష్య రూపంలో వచ్చావు. എനിക്ക് വേണ്ടിയാണ് നീ കീർത്തിശ്ശേരിയിൽ കടന്നത്. నీవు నా కొరకే ఈ యొక్క సిలువలో వేలాడావు. എനിക്ക് വേണ്ടിയാണ് നിന്റെ കാലിത്തൊഴുത്തിൽ കിടത്തിയത്. నా కొరకే నీవు ఈ యొక్క చిన్న తొట్టిలో పరుండు పెట్టబడ్డావు. എനിക്ക് വേണ്ടിയാണ് നീ മരണം വരിച്ചത്. నా కొరకే నీవు చనిపోయావు. എനിക്ക് വേണ്ടിയാണ് നീ അടക്കപ്പെട്ടത്. నా కొరకే నీవు ఆ యొక్క శవ శరీరం എനിക്ക് വേണ്ടിയാണ് ഉയർത്തെഴുന്നേറ്റ് പിതാവിന്റെ വലഭാഗം ഇരിക്കുന്നത്. అక్కడ నుండి నీవు తిరిగి లేచి పునరుద్ధానమై దేవుని యొద్ద కుడి పార్శ్వమందు ఉన్నావు. അങ്ങ് വരുമ്പോൾ കൈവിടപ്പെട്ട ഒരാളായി തീരാൻ ഞാൻ ഇടയാകരുത്. ప్రభువా నీవు మరలా వస్తూ ఉన్నావయ్యా. నీవు వచ్చినప్పుడు నేను చెయ్యి విడవబడిన వ్యక్తిగా నన్ను వదలవద్దని అడుగుతాను. എനിക്കങ്ങ് నీవు నాకు కావాలి తండ్రి. എനിക്കങ്ങ് വേണം. నీవు నాకు కావాలి తండ్రి. എല്ലാ കണ്ണുകളും അടച്ച് అందరు కళ్ళు మూసుకుని ప్రభు നമ്മുടെ വായി തുറന്ന് അധരങ്ങൾ തുറന്ന് ഹല്ലേലൂയ പറഞ്ഞേ. మన హృదయాన్ని తెరిచి అంతరంగాన్ని తెరిచి ഓ, കണ്ണീരോടെ ഒന്ന് പ്രാർത്ഥിച്ച്. ప్రభువుని స్తుతిద్దాం. സകലത്തിന്റെ ഉടയവൻ ഒന്നുമില്ലാത്തവനെ പോലെ ജനിച്ചു. ఏమీ లేని వానిగా దరిద్రునిగా రూపము నీ కొరకు నా కొరకు ఆయన എല്ലാ తీసుకున్నాడు. തരങ്ങളും തുറന്ന് എല്ലാ തരങ്ങളും തുറന്ന് ప్రతి എല്ലാ నోరు തരങ്ങളും తెరిచి തുറന്ന് ప్రభువుని స్తుతించండి. എല്ലാ തരങ്ങളും ప్రతి തുറന്ന് నోరు తెరిచి എല്ലാ ప్రభువుని തരങ്ങളും തുറന്ന് స్తుతించండి. మన నోరు తెరిచి ప్రభువుని స్తుతిద్దాం. ప్రతి నాలుక ప్రభువుని స్తుతించంగా ఉందాం. హల్లెలూయా హల్లెలూయా గ్లోరియస్ గాడ్. స్వరమెత్తి ప్రభువుని స్తుతిద్దాం. స్వరమెత్తి അക്കരങ്ങളൊന്ന് സ്വർഗത്തിലേക്ക് మన చేతులు എല്ലാ കരങ്ങളും സ്വർഗത്തിലേക്ക് ഉയർത്തിപ്പിടിച്ച് చేతులు పరలోకం കരങ്ങൾ സ്വർഗത്തിലേക്ക് ഉയർത്തിപ്പിടിച്ച് మన చేతులు పైకి Glory! మన Thank you, చేతులు పైకి Lord. ప్రభువుని స్తుతిద్దాం. Thank you, Lord. హల్లెలూయా Thank you, Lord.
రాజా. హల్లెలూయా హల్లెలూయా, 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 ഹല്ലേലൂയ. Thank you, Holy Spirit of God. അട്ടിടയർ കൂട്ടമായി വന്ന നേരം കിറ്റുശീലയിൽ കിടന്ന യേശുദേവാ. അട്ടിടയർ കൂട്ടമായി വന്ന നേരം കീറ്റുശീലയിൽ കിടന്ന യേശുദേവാ. പട്ടിനുള്ള മൂലവസ്തു സൃഷ്ടി ചെയ്ത ദൈവമേ, ഈ കൃഷ്ണമ കിടപ്പു കണ്ടു ഞാൻ നമിക്കുന്നേ ശ്രീയോ മണവാളനേ. ശ്രീ നരപതിയേ ശ്രീയോ മണവാളനേ. ആട്ടിടയർ കൂട്ടമായി വന്ന നേരം കീറ്റുശീലയിൽ കിടന്ന യേശുദേവാ. ആട്ടിടയർ കൂട്ടമായി വന്ന നേരം കീറ്റുശീലയിൽ കിടന്ന യേശുദേവാ. കത്തിനുള്ള മൂലവസ്തു സൃഷ്ടി ചെയ്ത ദൈവമേ, ഈ കൃഷ്ണമ കിടപ്പു കണ്ടു ഞാൻ നമിക്കുന്നേ ശ്രീയോൻ മണവാളനേ. ശ്രീ നരപതിയേ ശ്രീയോൻ മണവാളനേ. ശ്രീ നരപതിയേ ശ്രീയോൻ മണവാളനേ. ചിലർക്ക് വേണ്ടി പ്രാർത്ഥിക്കാൻ പോവുകയാണ്. మీ అందరి కొరకు ప్రార్థించాలనుకుంటున్నాను. കർത്താവായ യേശുവേ, ప్రభు అయిన యేసయ్యా, അവിടുന്ന് മനുഷ്യപുത്രനായി തണഭൂമിയിലേക്ക് വന്നു. నీవు మనుష్యపుత్రుడిగా ఈ భూమిలోకి వచ్చావయ్యా. എനിക്ക് വേണ്ടിയാണ് അങ്ങ് ഇറങ്ങി വന്നത്. నీవు నా కొరకే ఈ లోకానికి వచ్చావు. എന്റെ ജീവിതത്തിന് വേണ്ടിയാണ് ഇറങ്ങി വന്നത്. నా జీవితము కొరకే నీవు వచ్చావు. അങ്ങേ ഞാൻ വിശ്വസിക്കുന്നു. మిమ్మల్ని నేను విశ్వాసం ఉంచి അങ്ങ് എന്റെ രക്ഷകനാണ്. మీరే నా రక్షకుడు, എന്റെ വീണ്ടെടുപ്പുകാരനാണ്. నా యొక్క విమోచన నాయకుడు, എന്നെ നയിക്കാൻ മതിയായവനാണ്. నన్ను నడిపించే శక్తిమంతుడు అయ్యా. എനിക്ക് അങ്ങ് വേണം. నీవు నాకు కావాలి ప్రభు, എനിക്ക് അങ്ങ് വേണം. నీవు నాకు కావాలి ప్రభు. കർത്താവേ, ഈ ജനത്തിന് വേണ്ടി പ്രാർത്ഥിക്കുന്നു. దేవా, ఈ యొక్క ప్రజలందరి కొరకు నేను ഇതുവരെ ప్రార్థిస్తున్నాను. യേശു കർത്താവിനെ സ്വീകരിക്കാത്തവർ ഇന്ന് രാത്രി യേശുവിനെ സ്വീകരിക്കട്ടെ. ఈ రాత్రి వరకు ఎవరైనా మిమ్మల్ని నమ్మకుండా ఉంటే వారు మిమ్మల్ని నమ్మును గాక. ഈ ക്രിസ്തുമസ് ദിവസത്തിൽ ചിലരുടെ പേര് ജീവന്റെ പുസ്തകത്തിൽ എഴുതട്ടെ. ఈ క్రిస్మస్ సందర్భంగా అనేక మంది పేర్లు జీవ గ్రంథంలో వ్రాయబడును గాక. കർത്താവ് അങ്ങനെ ചെയ്യണമേ. దేవా, నీవు ఆ విధంగా చేయి తండ్రి. പിതാവിന്റെയും പുത്രന്റെയും പരിശുദ്ധാത്മാവിന്റെ നാമത്തിൽ తండ్రి, కుమార, పరిశుద్ధాత్మ నామములో ജനത്തെ അനുഗ്രഹിച്ച് പ്രാർത്ഥിക്കുന്നു. ఈ ప్రజలందరినీ ఆశీర్వదించి ప్రార్థిస్తున్నాను. യേശു ക്രിസ്തുവിന്റെ നാമത്തിൽ തന്നെ. యేసయ్య నామములో అడుగుచున్నాము తండ్రి. ആമേൻ. ఆమేన్.